हेलो फ्रेंड्स, वेलकम टू माय चैनल रोमन रूफ प्रॉपर्टीज। मैं कुकटपल्ली में प्रगति नगर लोकेशन में उन्नाम इक फुल्ली फर्नीचर फ्लैट सेल को चीजें चूसते टोटल 1500 इस अफ्टी। सो दीन मुझे पूर्ति डीटेल्स तेजुरा शेखर दिगा मैं सारी इनवैटा। हेलो सर। हाय। बहुत सर, ఈ ప్రాజెక్ట్ ఈ ఫ్లాట్ నుంచి ఫుల్ డీటెయల్స్ కావాలండి మన కస్టమర్స్ కి। సో ఇది ఎంత సెప్టిల్ ఉందండి? కంప్లీట్ 1500 సెప్టిల్ అండి। 1500 సెప్టిల్ ఫేసింగ్ ఏమ వస్తుందండి? వెస్ట్ ఫేసింగ్ అండి। వెస్ట్ ఫేసింగ్। సో నేను ఇంటీరియర్ తోనే ఇస్తున్నాను విన్నానండి కంప్లీట్ గా। సేమ్ మ్యాచ్డ్ అలా ఉంది అలాగే ఇచ్చేస్తాం। సో ఇప్పుడు ఏదైతే ఉందో ప్రాపర్టీ టీవీస్ గాని ఓకే ఏసిస్ గాని। సో ఇది ఫుల్లీ ఫర్నిచర్ ఫ్లాట్ అండి। మనకు వాడ్రోబ్ వుడ్ వర్క్ కంప్లీట్ అయి ఉంది అండ్ ఫాల్ సీలింగ్ లేటెస్ట్ డిజైన్। సో ఇది ఎన్ని ఇయర్స్ ఉండండి ప్రాజెక్ట్? 5 ఇయర్స్ ఓల్డ్। సో ఈ ఫ్లాట్ వచ్చేసి 5 ఇయర్స్ ఓల్డ్ అండి। जस्ट मैं कुकटपल्ली प्रगति गार एक्त लेको आ लेक पक्ने सर जेटू मेट्रो 2 किलोमीटर्स। ओके, जेटू मेट्रो स्टेशन 2 किलोमीटर्स अंडी। सर बिल्डिंग अप्रूवल्स हेचमडी अप्रूवल्स। सो जी प्लस 5 फ्लोर्स अंडी। फ्लोर को फ्लाट्स उ सर 6 फ्लाट्स। फ्लोर को 6 फ्लाट्स उठाई। ओके, मैं चूसक कंप्लीट मैं वन सारी मतलब हाल ना कवर चुस्कूं। इदंत कंप्लीट हाल अंडी। चाला स्पेस इच्चारु। इदि 1500 एसएफटी 2 BHK फ्लाट अंडी। मीरु चूसुकुन्नट्लयिते चाला पेद्दगा वच्चिंदंडी मन हाल। मीरु चूसुकुन्नट्लयिते सोफा सेट एसा कूडा इंत स्पेस अनेदी बागा कवर चेशारु। इंदुलो चाला नीट गा वच्चिंदी। मनं चूसुकुन्नट्लयिते इदंता कूडा टीवी यूनिट अंडी। अंटे प्रेजेंट टीवी अयिते चिन्न उंदी, तर्वात पेद्द टीवी कूडा पेट्टुकोवच्चु। इंदुलो कंप्लीट गा मनकु होम थियेटर पेट्टुकोवडानिकि डिस्प्ले अनेदी कंप्लीट गा इच्चारु। मीरु चूसुकुन्नट्लयिते मन डिजाइन कूडा चाला बागुंदंडी। लेटेस्ट डिजाइन इदंता कंप्लीट अयि उंदी चूसुकुन्नट्लयिते। सो मन लिविंग एरिया कवर चेसुकुन्नामु। डैनिंग वच्चेसंडी कंप्लीट गा। सो డైనింగ్ వచ్చేసి చాలా పెద్దగా ఇచ్చారండి। ఇది 6 సీటర్ డైనింగ్ ఏరియా కంప్లీట్ గా। కాకపోతే మన ఓనర్స్ వచ్చేసి 4 సీటరే పెట్టున్నారు ప్రెజెంట్। చూసుకుంటే డైనింగ్ ఏరియా మొత్తం కవర్ చేస్తుంది స్పేస్ అంతా కూడాను। నేను చూసుకున్నది ఇదంతా కూడాను। సో మన డైనింగ్ నుంచి వచ్చేసరికి కిచెన్ అండి। సో మనం చూసుకున్నది మన మొత్తం మోడ్యులర్ కిచెన్ అండి। మీరు చూసుకున్నది సార్ ఇది దీని గురించి కొంచెం ఎక్స్ప్లెయిన్ చేయండి। ఇది మోడ్యులర్ కిచెన్ కదా। సో ఇది మనకి ఇంటీరియర్ చూస్తుంటే మీరు బయట నుంచి తెప్పిస్తున్నారు టోటల్ ఇంటీరియర్ అంతా సేమ్ మొత్తం యూఎస్ స్టైల్ కిచెన్ వస్తుంది। మనకు యూఎస్ లో ఎలాగైతే ఉంటుందో కిచెన్స్ సేమ్ అదే మాదిరి ఇక్కడ మనకు చేశారండి। మనకి ఇన్బుల్ ఫ్రిడ్జ్, ఇన్బుల్ మైక్రోవేవ్. ఓకే, సో సార్ చెప్పేది ఏంటంటే ఇక్కడ మైక్రోవేవ్ అని ఇన్బిల్ట్ ఇచ్చారండి ఫ్రిడ్జ్ తో పాటు। ఇదంతా ఫ్రిడ్జ్ అండి మనకు కంప్లీట్ గా చూసుకున్నట్లయితే। सो लॉक सर। ओके, इनफिल फ्रिज अंडी। सो डोर लाक। सो मन को इकड़ा फ्रिज इकडी मन अड वरुक इनफिल फ्रिज मत माइक्रोवेव तो इच्छा। सो इकोचे मैं गैस अंडी चिमनी पाइंट इच्छा। मन की फ्लाट कूसक टोटल कंप्लीट मन को 4 साइज वेंटिलेशन उठी। चूसक विंडोस एनारो मेरे अब्जर्वे इको विंडो इच्छा। मन की किचन अक् वर को मोदी यू षेप मैं विंडो प्रोवैड जरिए चूसो अदे अभी मन को प्रगति नगर मन को लेकिन जस्ट JNTU मेट्रो स्टेशन 2 किलोमीटर चूपस्मो JNTU मेट्रो स्टेशन 2 किलोमीटर डिस्टेंस मैं प्राजेक्ट इधे प्रगति नगर लेकिन चला डेवलपमेंट्स अब कंप्लीट चूसक। सो मैं चूस डिशवाशर अंडी इकड़ा मन को वाश मेसन अच्छे प्रोवैड जरिए मन को अं चूस मन को फ्रिज मन को अंत स्पेस मन को स्टोरेज पे चाल बच्चे अंड इक मन को किचन ऐटम्स रैक्स कंप्लीट इच्छा चूसकते। सो इच्छे वाटर प्यूरीफायर अंडी मन को दींट इनफिल्टर इच्छा दींट। सो अं इकड़े मन को किचन ऐटम्स अभी स्टोरेज पर्पस् चाल बच्चे। सो मैं किचन अच्छे चूसकनामें कंप्लीट मन को हाल चूस डैनिंग मैं चूसक डैनिंग एरिया मन को डैनिंग की अटैच वाश बेसिन प्रोवैडी विथ मिरर पॉइंट चूसक मोतम कंप्लीट डैनिंग वाले यूपीसी विंडोस इच्छा स्लाइडिंग डोर्स कंप्लीट मन को लेक व्यू लेक व्यू एंजॉय की ईवनिंग टाइम में चला बच्चों मैं चूसक प्रगति नगर लेक कंप्लीट। सो मैं డైనింగ్ ఏరియా అయితే చూసేసుకుందాం। నెక్స్ట్ వచ్చేసి మాస్టర్ బెడ్ రూమ్ సార్। మాస్టర్ బెడ్ రూమ్ ఇదండి। సో ఇది వచ్చేసి మాస్టర్ బెడ్ రూమ్ అండి। మనకు 3 సైడ్స్ వాల్ ఉంటుంది। 1 సైడ్ వచ్చేసి మనకు విండోస్ అనేది ప్రొవైడ్ చేశారు। మొత్తం వాల్ అంతా కూడా ఉందండి విండో, ఎందుకంటే వ్యూ ఎంజాయ్ చేయడానికి ఇట్లా చేసుకున్నారు। కన్స్ట్రక్షన్ అనేది చాలా అంటే చాలా స్పేసెస్ ఉంది। మన మాస్టర్ బెడ్ రూమ్ గురించి చూసుకున్నట్లయితే అందరూ వార్డ్రోబ్ సైజ్ కంప్లీట్ గా ఇచ్చారు। मन की एसी प्रोवाइड इला कंप्लीट चूसक दींप मिनी टीवी पाइंट इच्छा टीवी यूनिट।
మనం చూసుకునే విధంగా దీంట్లో కంప్లీట్గా. సో వార్డ్రోబ్స్ వచ్చేసి మనకు లేటెస్ట్ డిజైన్ అండి, చూసుకోవచ్చు. లగేజ్ పెట్టుకోవడానికి అండ్ మనకు క్లాసెస్ పెట్టుకోవడానికి చాలా అంటే చాలా స్పేసెస్ ఇచ్చారు. పైన కూడా ఇచ్చారండి ర్యాక్స్. మనం చూసుకున్నట్టయితే వచ్చేసి డ్రెస్సింగ్ ఏరియా అండి కంప్లీట్గా. మనం చూసుకున్నట్టయితే డ్రెస్సింగ్ ఏరియాను మీకు ఇప్పుడు కవర్ చేస్తున్నాను. సో మనం మాస్టర్ బెడ్రూమ్ అనేది కంప్లీట్గా చూసుకున్నామండి. మనకు మాస్టర్ బెడ్రూమ్ నుంచి బయటకు రాండి. నెక్స్ట్ వచ్చేసి అటువైపు చిల్డ్రన్ బెడ్రూమ్ అండి. సో మీరు చూస్తున్నారు ఫ్రెండ్స్, ఇదంతా కూడా నాకు చాలా బాగా ఇంటీరియర్ చేయించుకున్నారు ఓనరు, దగ్గర ఉండి కట్టించుకున్నారండి. టోటల్ ఇది రెడ్ బ్రిక్ కన్స్ట్రక్షన్, జస్ట్ 5 ఇయర్స్ ఓల్డ్ అండి. ఈ ఫ్లాట్ వచ్చేసి బిల్డర్ ఫ్లాట్ అండి, ఎవరో కట్టుకున్నది కాదు, బిల్డరే ఓన్గా సార్ ఉండడానికే కట్టించుకున్నారు. లాస్ట్ ఇయర్ వరకు సారే ఉన్నారండి, రీసెంట్గా వెకేట్ చేసుకున్నారు, విల్లకి షిఫ్ట్ అయ్యారు. సో అందుగురించి రీసేల్ చేయడం జరుగుతుంది ఫ్లాట్ అంతా కూడా. సో చూసుకున్నట్టయితే మొత్తం వార్డ్రోబ్స్ మనకు దీంట్లో వచ్చేసి మనకు స్టడీ టేబుల్ అనేది ప్రొవైడ్ చేయడం జరిగింది. అలాగే మనకు చిల్డ్రన్స్ మనకు కవర్ కూడా ఇచ్చారు, వార్డ్రోబ్ ఇచ్చారు. మనకు చాలా అంటే చాలా స్పేసెస్ వచ్చాయండి మీరు చూసుకున్నట్టయితే. అండ్ మీరు అబ్జర్వ్ చేసిందంటే మాస్టర్ బెడ్రూమ్ ఎలా అయితే ఇచ్చారో వాల్ మనకు వెంటిలేషన్ పర్పస్, దీంట్లో కూడా 2 సైడ్స్ ఇవ్వడం జరిగిందండి మనం కంప్లీట్ చూసుకున్నట్టయితే. సో వ్యూ అనేది ఎంజాయ్ చేయడానికి మనకు 2 వైపులు ఇచ్చారండి మనకు ఎయిర్ ఫ్లో కూడా అవడానికి. చాలా అంటే చాలా బాగుంటుంది. మాకు డే మొత్తం కూడా వెంటిలేషన్ అయితే చాలా బాగుంటుందండి. మీరు చూసుకున్నట్టయితే ఇదంతా కూడా మీ ఇంటీరియర్ బాగా దగ్గరుండి కట్టించుకున్నారు, దగ్గరుండి చేయించుకున్నారు. సో దీంట్లో వచ్చేసి అటాచ్ సారీ కామన్ వాష్ కూడా, వాష్రూమ్ కూడా ఉందండి మీకు, అది కూడా కవర్ చేస్తున్నాను. సో ఇది వచ్చేసి కామన్ వాష్రూమ్ అండి. దీంట్లో మనం చూసుకున్నట్లయితే కంప్లీట్గా గీజర్ పాయింట్ వచ్చాము. సో ఈ ఫ్లాట్ అంతా కూడా మనం చూసేసుకున్నాం కదా ఫ్రెండ్స్, మొత్తం ఇంటీరియర్తోనే ఇస్తున్నారు. సో మీకు ఇదే కాకుండా మీకు పెంట్ హౌస్ కూడా కావాలనుకుంటే ఈ 1500 SFT 2 BHKతో పాటు పైన పెంట్ హౌస్ కూడా ఇస్తున్నారు. అది కూడా 1500 SFT ఉంటుంది, గార్డెనింగ్ ఏరియాతో. పైన 2 రూమ్లు వస్తాయండి, బెడ్రూమ్స్ అలాగే గార్డెనింగ్ ఏరియా కూడా మీకు ప్రొవైడ్ చేయడం జరుగుతుంది. సో నెక్స్ట్ మనం అది కూడా కవర్ చేసేసుకున్నాము. ఎస్కో సో మనం 5th ఫ్లోర్లో అయితే కంప్లీట్ చూసేసుకున్నాం అండి. 2 BHK ఫ్లాట్ 1500, దీని పైన ఫ్లాట్ అండి ఇది, పెంట్ హౌస్ ఇది, 601 ఫ్లాట్ నెంబర్ వచ్చేసి. సో ఇది వచ్చి కంప్లీట్గా 1500 SFT అండి, ఈ గార్డెనింగ్ ఏరియాతో కలిపి 1500 SFT. మీకు పైన దీంట్లో వచ్చేసి 2 రూమ్స్ వస్తాయండి, 2 బెడ్రూమ్లు వస్తాయి. మొత్తం సిట్అవుట్ ఏరియా అంతా వస్తుందండి కంప్లీట్గా, గ్రీనరీ అంతగానో చాలా బాగా చేసుకున్నారు. సో మీకు ఏదో రూమ్ చూపిస్తున్నాం, ఇది వుడ్ వర్క్ కొన్ని కంప్లీట్ అయి ఉంది. మీకు వెంటిలేషన్ పర్పస్ చాలా బాగుంటుందండి ఇది వచ్చేసి మనకు. సో దీంట్లో మనకు నెక్స్ట్ వచ్చేసి ఇంకో బెడ్రూమ్ ఉంటుందండి రైట్ సైడ్లో, దీనికి అటాచ్డ్ వాష్రూమ్ అనేది వస్తుంది దీంట్లో. అండ్ ఈ బిల్డింగ్కి వచ్చేసి ఈ 2 ఫ్లాట్స్కి వచ్చేసి 2 కార్ పార్కింగ్లు ఉన్నాయండి. అలాగే గ్రౌండ్ ఫ్లోర్లో ఏదైతుందో 1500 SFT దానికి 60 స్క్వేర్ యార్డ్స్ UDS వస్తుందండి. అండ్ దీనికి వచ్చేసి ఏదైతే పెంట్ హౌస్ ఉందో దానికి 50 స్క్వేర్ యార్డ్స్ వస్తుంది, కంప్లీట్గా 110 స్క్వేర్ యార్డ్స్ వస్తుందండి. ఈ ఏరియాలో పర్ స్క్వేర్ హెడ్ అంటే గజము వచ్చేసి 1 లక్ష రూపాయలు ఉంది, 10 లక్షలు మనకు ల్యాండ్ వ్యాల్యూ అవుతుందండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై ఛానల్.